তুমারে শান্তি রাখউক্কা, আল্লায় ভালা রাখউক্কা। আও যদি নাসিব অদি দেও, নমাজ খান করমু, করিয়া যেবলা ফুরসত পাই বুঝিয়া আতখান তুলি তুমার কবরর কান্দা কান্দো। কবরর জিন্দেগি কিলা কাটে তুমার, ইতুর মাঝে জানি না। এর বাদেও দোয়া করি, আল্লায় গুর আজাব থাকি বাঁচাইয়া রাখউক্কা। আমার লাগিও দোয়া করিও, আল্লায় আমারে ইমান আমলে সশরীরে দুনিয়া ইখান থাকি তা যদি করি, তে উপায় নাই গো, কিন্তু আমার উপায় নাই, আমার মুখো পানি নাই। আমার লাগি দোয়া করিও, গেলায় গেলে গো, আমারে ছাড়িয়া, আমার আতো গেল কি তুমার দরকার। অত মায়া করছো, ফজরর নামাজ পড়লে ইলা, নামাজ পড়িয়া আইয়া দেখি, রুটি বলিয়া রাখছো আর নাই, বিস্কুট দুখান দিয়া চা কুটা দিয়া বসে আছো। আর নাই, পানি বাচ্চা একটা খসড়াইয়া দিলায়, পেটখান শান্তি থাকতো, গ্যাসের সমস্যা করতো না। আমার ইলা দেওরা নাই। অত চিন্তা কেনে করো? তুমার না শরীর খারাপ করবো। ওই, ওই, শরীর তো খারাপ। হ্যাঁ? কিট্টুর মা? তুমি কই থাকি আইলায়? ও আল্লাহ, কিট্টুর মা গো, ই আস্তা কই থাকি তুমি আইছো? তুমি আমারে অত মায়া করো, তুমারে ছাড়ি আমি থাকমু কিলা? আমি তো বিশ্বাস আর না আমার গেছে। তুমি সরাসরি সাক্ষাৎ করাইয়া আমার লগে, আমি তুমারে দেখলাম, তুমি আমারে দেখলায়। কিট্টুর মা গো, আমি ঘুম থাকি উঠছি, উঠছি তো, ঘুম থাকি আমি উঠিয়া নমাজ পড়িয়া তুমারে জিয়ারত করিয়া আইলাম, তুমার লাগি কান্দিয়া দোয়া করিয়া আইলাম। ওই খালি বইছি, তুমি দেখি আমার সামনে। কিতা করমু, আমার কপাল খারাপ। চাইছলাম বাকিটা জীবন তুমার সেবা যত্ন করমু, কিন্তু আমার কপালে দিছে না, কিচ্ছু করার নাই। আল্লার খুশি, আল্লায় তুমার আগে আমারে নিছইন গি। কিট্টুর মা গো, আমি তো আমার জীবনে ইলা কুন্তা পাইছিও না, ই বয়সে দেখছিও না, যে মানুষ মরা বাদে আইয়া উঠে, তাও আবার সরাসরি সাক্ষাৎ, তাও আবার নিজর কণ্ঠ সুর দিয়া মাতের। তুমি হাছো নি কিট্টুর মা? তুমি বিশ্বাস কররায় না, আমি তুমার কান্দাত বনো। কিট্টুর মা, কিট্টুর মা গো। কিট্টুর মা। ও কিট্টু, কিট্টু রে। আব্বা, কিট্টুর মা। আব্বা, কিতা অইছে? কিট্টুর মা গো। আব্বা, আব্বা, কিতা অইছে? কিতা অইছে? কিতা অইছে? তোর মা কই বেটা? কিতা অইছে? তোর মা আইছে। তাই আইছে। ও কিট্টুর মা। আব্বা, কিতা অইছে তুমার? আউ বাউ করি কান্দরায় কেনে? আমারে কইবায় তো, কিতা অইছে? ওই, আপনার কিতা অইছে আব্বা? আপনে ই কান্দরা কিতার লাগি? আপনে দেখি গাইম্মা গাইম্মা অবস্থা খারাপ। ডরাইছইন নি? কিতা অইছে? ডরাইছি না গো ভাই। আমি তো বলছি নাকি, ও বেটা, জি। ও বেটা, আল্লাহ তো ও তো কি মাথা, তুই সে মাথা না। ও জায়গা লইয়া তুমার মা বইছইন, ও লইয়া বইছইন। আমার লগে মাতিছইন বেটা। কে? আমার কিট্টুর মা, ও তো মোটা আসলা। আমার হরি। কিট্টুর বউ, আইসো না রে গো, আই। তুমি আইসো না। আল্লাহ তো গো, তো কি মাথা গো ভাই। তুমার হরি মরার আগে জানলাম বলে একবারে আয়া ভালো। ও নাসুর, আইয়া ও জাগা খানো বইয়া, আমি ও জাগা খানো বলো। আচ্ছা গো, আই তুমার বিশ্বাস অইতো নায়, কুনুদিনও বিশ্বাস করতে নায়। আমি জানি, আমি জানি, তুমার হরি লাগি আমার কত কান্না, আর কত কষ্ট লাগে। খালি সোয়াত গেছি রে বউ, খালি সোয়াত গেছি। আর না, গেছো গিয়া। ও আমি আমার বউ। ভাই গো, পারে না রে বউ। আইসো না। আয়ার মতো কথা কওয়া যায় না। কে আগে যাইবো, কে পরে যাইবো। দুনিয়া ছাড়তে অইবো। আমি মিছা মাতরাম না গো ভাই। আমার যে টান তুমার হরি লাগি। আজকে স্বয়ং আইছো ঠিক মতো আমার সামনে জানো। জি আব্বা। কেন একটা কথা অইলো? কিতা? তুমি যেখান কররায়, এখান কি কররায়? আমি কিতা করলাম? দেখরায় যে আব্বা আবেগপ্রবণ অইছে। তুমি কই আরো আব্বারে সান্ত্বনা দিতায়, আর তুমি আরো আসায়। কুন জাতর মাত মাতো তুমি? আব্বায় যে ঘটনা ঘটাইয়া যে মাত মাতিরা তাইন, যে ঘটনা আমরারে কইরা, ই ঘটনা তো আমি এনে যে যাই আসবো। আব্বায় কইরা, আম্মা অনো আইছইন, আর আব্বায় আম্মারে দেখিয়া মাতানিত গেছইন, আর আম্মা গেছইন গি। পাগল ছাড়া বালা কেউ ই কথা কইতো নায়। নিশ্চিত তোমার আব্বার মাথার সমস্যা অইছে। তুমি মুখটা বন্ধ করবায় নি? মুখটা বন্ধ করবায় নি তুমি? মানে? আশ্চর্য, আবার মানে কইলে তুমি? ঠিক আছে, আমি বাদ কইরাম। তোমার মনে অয় নি তোমার বাপে যেখান কইছইন ওখান ঠিক কইছইন? আসল কথা তোমার আব্বার মাথা গেছে গিয়া, আর লগে মনে অয় তোমার মাথাও গেছে গিয়া। আমি তোমরার লগে না। রে বাবা, বাচ্চা না, বাচ্চা না। তোমার বাস পাখি শিখলা বলো, কুত্তা করা নাই, আমার নয়। আব্বা, তাই তো ছোট মানুষ নায়, তাই তো আর সবটা বুঝে না আব্বা। কথা মনে নেই না আব্বা। ও আব্বা, জানো নি, আমিও কালকে আম্মারে স্বপ্নে দেখছি। আম্মা খুব ভালা আছইন আব্বা। আমারে কইরা, ওটা পুত, বিট্টু, তুই কিতা তোর আব্বার বায় খেয়াল রাখস নি? তুই তো তোর আব্বার বায় খেয়াল রাখিস। আম্মায় কইছি না, আমি কইছি আম্মারে যে, "আম্মা, আমি আব্বার বায় খেয়াল রাখি। আব্বায় তো আমার বায় সবসময় খেয়াল রাখে।" যাও, শুনে মাঝে বেলা নমস্কার হয়ে যায় গিয়া, তোমার মা জিয়ারত করছি, যাও। আচ্ছা। যাও। আচ্ছা। তুমি কান্দিও না তো, তোমার শরীর খারাপ করে। না, কান্দো না। কান্দিও না। কান্দো না। গিট্টুর মা গো, তুমি কিতা দেখাইলায়? আচানক কিতা জিনিস দেখাইলায়? আইলায়, আইয়া গেলায় গি? আমারে একটা বার কইলায় না। আমি তোমার মাথা কান্তা আতাইয়া দিতাম পারলাম না। গিট্টুর মা গো, তুমি আইছো। আমার গিট্টুর মুখে বিশ্বাস করের না। কর আমি পাগল। আমি পাগল। পাগলর মর্ম একদিন বুঝবো বেটিয়ে। পাগলর মর্ম বেটিয়ে একদিন বুঝবো। আমি দোয়া করি। আমি দেখো, আমার মাতিগুন তোমার কাছে তিতা লাগের, আমি বুঝরাম, কিন্তু কিছু করার নাই। ইটা সম্ভব নায় আমার পক্ষে আর করা। ঘুম থাকি উঠতাম পারলাম না, ঘুম পুড়বার আগে ফজর অক্ত উঠিয়া তোমার আব্বায় তেলাওয়াত শুরু করে। আজান পড়ার লগে লগে ঘুম থাকি উঠবা, উঠিয়া নামাজ পড়বা, নামাজ পড়ি তেলাওয়াত করবা, করিয়া ই কুন জ্বালা রে বাবা? তাইলে ঘুম থাকি উঠিয়া 6টা 7টার সময় খিয়া চা জাল দিয়া দিত প্রত্যেক দিন। তা যে মাত মাতো, তুমি জাল দিয়া দিলে অসুবিধাটা কিতা? কও চাই। হুনো, আমি ইতা পারতাম নায়। তুমি তোমার আব্বারে বিয়া খান করাই দাও। আব্বারে বিয়া করাই দিতাম? অয়। কিতা যে উল্টা পাল্টা মাত মাতো, অখন আব্বারে বিয়া করাইতাম কিলা? এখন আর তখন কিতা? তোমার আব্বার কিতা অলান বয়স অই গেছে নি? তাইন তো লাঠি ভর দিয়া আটরা না। তানর এখনো বয়স আছে, বিয়া করাইতে পারতায়। আর হুনো, তোমার আব্বার লাগি তো বিয়া করাইতায় না, করাইতায় আমার লাগি। আমি তো তানর কাম করতে পারতাম না, আমারে কিতা আনছো নি তানর কাম করবার লাগি? আর যদি বিয়া না করাইতে পারো, কামর মানুষ রাখো, তা তো তোমার তান সমস্যা, কামের মানুষ রাখতে পারতায় না। ঠিক আছে, আব্বারে অখন বিয়া করানি যাইতো না। আর মাইনষে কিতা কইবো? মাইনষে নু আব্বারে লইয়া আসবো, আমারে লইয়া আসবো। অখন আব্বারে আমি বিয়া উয়া করাইতাম পারতাম না। আর তুমি কামর বেটির কথা কইছো তো, ঠিক আছে, একটা সুন্দর উন্দর দেখিয়া, স্মার্ট, আর পয় পরিষ্কারও থাকে, অলা একটা কামর বেটি দেখো। কিতা? বাবা, বাবা, কামর মানুষ? জি না, কামের মানুষ রাখা যাইতো নায়। আবার কিতা সুন্দর, পয় পরিষ্কার, স্মার্ট দেখিয়া। আমি উঠবো 8টার সময় ঘুম থাকি, আর তুমি ওই সময় কিতা করো, সকাল সকাল উঠি যাইবায়। আমারে তো শিখাও নি তুমি। হুনো, তোমার আব্বারে তুমি বিয়া করাও, তোমার আব্বারে তুমি বিয়া করাইতেউ অইবায়। কে আসলো, কে কিতা কইলো, হিতা দেখার দরকার নাই আমার। তুমি কামের মানুষও রাখতায় না, আব্বারও সেবা করতায় না। তে তো আর অই গেল, তুমি যেহেতু কইরায় যে কামের মানুষ রাখতায় না, রাখিও না। তুমি একটু সকাল সকাল উঠি গেলায়, উঠিয়া আমারে বিদায় দিলায়, আমি অফিসো গেলাম গি, আর আব্বারে এক ফুটা চা খাওয়াই দিলায়, আব্বা তো বাইরে বাইরে অই গেলা গি, এর মধ্যে তুমি ঘুমাইও। ও কপাল আমার আছে নি? হি? তোমারে বিদায় দিয়া তোমার আব্বারে চা খাওয়াইয়া বার করি দিয়া আমি ঘুমাইতাম? সম্ভব নায় তো। তোমার আব্বারে তো দিনে একবার চা দিলে অয় না, দিনে 32 বার তোমার আব্বারে চা দেওয়া লাগে। আর বাইরে গিয়াও কিতা করো? 5 মিনিট বাইরে থাকো না। ঢুকতে আইও। আইও বৌমা, কিতা কররায় বৌমা? তে আব্বারে এক কাপ চা দেও না। একটু তা গরম করিয়া দিও। তে একটু চিনি কমাইয়া দিও। একদিন এক জাতর নমুনার মাত মাতইন। এরপরে এক লাইন না। বাইরে থাকি যেগুরে পাই, ওগুরে লগে করি লইয়া আই। আহা, বুঝো না, মানুষ যদি বয়স অই যায়, মানুষ বাচ্চা অই যায়, কেউ না কেউ সঙ্গ চায়। ও যে তোমার লগে মাতরাম, ও দেখো তোমার বাপে কিতা মাতরা। তানর মাত কিন্তু আমি অন থাকি বইয়া বইয়া হুনরাম। আহ, তুমি মুখ বন্ধ করো, আস্তে মাতো। তোমার গলা এখান, তুমি অত জোরে মাতো না, বুঝছো? আর আব্বার ইটা অভ্যাস, সবসময় আব্বা আম্মা থাকতেও আব্বায় রাস্তাত যারেও পাইতা তারে লইয়া আইতা। আনিয়া চাও খাওয়াইয়া গফ করিয়া তার বাদে বিদায় দিতা। হাসানি? অয়। আব্বা, আম্মা থাকতে ওতা করতা নি? তা আম্মা থাকতে করতা, ইটা গেছে। এখন ফুয়ার বউ ঘরো। ফুয়ার বউর উপরে অত হুকুম জারি করতে নাই। ইতা পারে না। হুনো, তোমার আব্বারে বিয়া করাও তুমি। তুমি ইতা হুকুম জারি বুঝো কেনে? হুকুম জারি মনো কররায় কেনে? ইখান কিতা, তুমি কিতা, তোমার আব্বা যদি ইতা করতা, কিন্তু তুমি ইতা করলায় না নে? তোমার আব্বার দোষ নানি, আমি কইয়া শেষ করতে পারতাম না, এর লাগি কইরাম বিয়া এখান করাও। কারণ অইছে গিয়া, তোমার আব্বা 5 মিনিট বাদে বাদে ঘরর মাঝে বুরুত্তি আইন, কিতার লাগি জানো নি? দেখইন আমার বাপর বাড়ি থাকি কুনুগু আইলো নি, আমার বাপর বাড়ি কুনুগু আইয়া কিছু নিলো গি নি, তে আমি কেউর লগে বইয়া গফ কররাম নি, তাইন তখন আমারে চকি দেওয়াত, বুঝছো নি? ও মুখটা বন্ধ করো, তোমার লগে তর্ক করি আমি আর পারতাম না। ও তুমি চাইরায় কিতা অখানতা কও। আমি চাইরাম কিতা জানো? আমি চাইরাম ও ঘরো বান্দিগিরি করি আমি মরতাম। কারণ ই ঘরো তো আমি বউ নায়, ই ঘরো আমি বান্দি। আমার সারাটা জীবন তো কাম করি করি, কাম করিয়া করিয়া আমি মরতাম। আর কুনু কাম নাই আমার। কিছু কই বেটা? কই বেটি? গিট্টুর বউ গো। বৌমা, কই গো? আব্বা, আছি, ঘরো আছি। ও আচ্ছা। যে কুনু একজন ভাই আছে। গেছইন? একটু যাও। কুনু কাম আছে নি এখন? এখন কিন্তু কুনু কাম নাই। আমি কিন্তু তোমার কান্দাত আওয়ার আগে তানরে কিন্তু চা দিয়া আইছি। এরপরেও তাইন এখন ডাকরা। আমি ই বাড়িত বান্দিগিরি করবার লাগি আইছি তো। আমার কুনু দাম নাই ই ঘরো। আমার যদি দাম থাকতো, তে তুমি অন্তত বুঝলায় অনে যে আমার বউটার কষ্ট অই যায়, আমার বাপে আমি এখান বিয়া করাই নাই, তে তো আমার বউটায় শান্তিতে থাকতে পারে। তুমি বারবার, বারবার খালি এই এক প্রসঙ্গ টানো, খালি বিয়া করাই দিতাম, বিয়া করাই দিতাম। আমি তো কইলাম যে আব্বার বয়স অইছে, আর আমার তো একটা মানুষ। ও আল্লাহ, আমার জানো শান্তি নাই, আমার জানো শান্তি নাই। আইলা নি গো? ইয়া সুবহানাল্লাহ, আব্বা, ডাক দিছো, আইবার তো সুযোগ দিতা না। এখন কিতা অইছে? আইগো, আগে কথা হলাম না রে, ভূত বেদনা বেশি করে রো। সামান্য হাসি দুয়াই খাইলে হবে। বোতল থাকে না খেতে বেশি দই এক ফুটা পানি খাই তো। অত আরে। আব্বা, ঢং দেখলে নানি আর বাঁচি না। আপনার ঢং দেখতে দেখতে নানি এখন অভ্যস্ত অই গেছি আমি। আমার আসল কথা কিতা, ওষুধ তো মেইন ফ্যাক্টর না, মেইন ফ্যাক্টর অইছে আমি তো তান লগে গফ কররাম। একটু পরে তাইন যাইবা গি পারাইয়া, কিন্তু আপনার ইখান সহ্য অর না। আমি আপনারে আইয়া কুনু কাম করিয়া দিতাম, আমার জামাইর লগে দুখান মাত মাততাম না, মাতলে তো আমার সুখ দুঃখের কথা কইলে আমার মনটা শান্তি অই যিবো। ই শান্তিখান আপনে চাইরা না। আপনে কিতা চাইরা? আপনার কাম করতাম, ফরমাইশ করতাম, আর আমার জামাই বাইরে আমার লগে না মাতিয়া বারাইয়া যাউক্কা। আমরা জামাই বউর আর কুনু মাত কথা থাকতে পারে না আপনার লাগি। ঠিক আছে, আর কিতা করমু? চা বানাইয়া দেই, আধা এক জার ছেঁচিয়া, নাইলে তো আবার আধাখানো ডাক দিবা। কিতা করবায় গো মাই? ঠেকি গেছো, লেথর বেটারে লইয়া। আমার তো আর অভ্যাস না রে পুত, নিজে রান্ধিয়া খাওয়ার মতো। পারতামও না, খাইছিও না কুনুদিন। সাজা গো মাই, হাছা কথা কইছো। আধা ছেঁচিয়া, একটা রং চা দেও, খাই ধরে। যদি নাচি ও দিনু, চেষ্টা গো মা তোমারে। বেজার অইও না, যদি তুই দেখছিস না যাইব কি? অইছে, আর অত ইমোশনাল অইন না যেন। আপনার কান্দাত আইলেও আমার ভালা লাগে না। খালি কান্দইন আর খালি ফেনছাইন, আমি বুঝি না আপনার সমস্যাটা কুন জাগাত। দিরাম চা আপনারে। হায় রে নসিব, গানে বেদনা লইয়া, কষ্ট করিয়া বাড়ি বানাইছলাম, ঘর বানাইছলাম, বিয়া শাদী। জ্বালা অইছে আমার। বাপ রে বাপ, বাপ রে বাপ। বাড়ি শিক্ষিত করছিলাম, বিয়া শাদী করাইছিলাম, সুখে থাকবো, শান্তি থাকবো। মরার সময় আরামে একটা ভাত খাইবো, একটা চা খাইবো, আরাম করবো। ও আমার নসিব, হায় রে, শুকর কপাল। ইয়া সুবহানাল্লাহ, চা খাইবার লাগি কোন জায়গায় পুরাই যায়? সেকেন্ডে সেকেন্ডে চা লাগে, সেকেন্ডে সেকেন্ডে চা লাগে। যা চা হলো আমার সবার জীবনে। কিতা করবো না তোর কাছে। ও লউক্কা, বিস্কুটও আছে, যদি লাগে খাউক্কা, কারণ ইফতার লাগে আবার ডাক দিতে পারেন। আর এখান কথা, এখন তাইন যাইবা গি বারাইয়া, আমি তানরে বিদায় উদায় দিতাম, আপনে আর ডাকইন না যেন। আর আপনে চা খাইয়া অনো বইন যেন, ঘর থাকি আবার কুনুখানো বারাইয়া যাইন না যেন। কারণ অইছে হেষে যাইবা, কত সময় বাদে আবার আইবা, ভাত খাইবার লাগি। একবার ভাত উত খাইয়া বারাইয়া যাইন যেন। দুপুরে একটু সময় ঘুমাইতামও পারি না আপনার লাগি। অত যন্ত্রণা দিরা, একটা বাচ্চা কেউ ইলা সাতায় না, আপনে যেলা সাতাইরা। ওরে, ঠিক আছে। আমার গিফটে খাইছে দি গো। আরে রে, ও জান খাও। সুস্থ হইয়া রক্ত খাও, সুস্থ হইয়া চা খাও। এরে, হুনরায় নি? আমি বাইরে যাইরাম গি, তুমি দরজাটা লাগাইও। বুঝলাম না, বুঝলাম না আমি কিচ্ছু। কি, তুমার আব্বারে কত সময় আগে আমি চা বানাইয়া দিছি, চা বানাইয়া দেওয়ার পর তুমার কান্দাত আইয়া 10টা মিনিট বইতাম পারছি না, ডাক দিছইন। কিতা লাগি ডাক দিছইন? তাইন তান কাশির সিরাপ পাইরা না, কাশির সিরাপ ওগু আমি বার করি দিতাম, ইগু তুকাইয়া পাইরা না। সিরাপ আর তুকাইয়া পাইছি না, বাদে আদা ছেঁচি আর রং চা বানাইয়া দিছি তুমার বাপরে। ইগুন আমি বানাইয়া দিতে দিতে ইবায় তুমি পাগল অই গেছো, তুমি যাইতায় গিয়া। আমারে কিতা পাইছো তুমি তাইন? মারিলিতা চাইরা না কিতা? তুমি কি দরজা ইখান খুলিয়া থইয়া গেলে কিতা অয়? আমি তো বাদে লাগাইতাম পারমু। ঠিক আছে, তুমারে কিতা আমি কইয়া দিতাম না নি? আমি অফিসো যাইরাম, তুমারে কইয়া দিরাম খালি। তুমি খালি আমারে অন থাকি কইলেও তো অই গেল নে যে, আচ্ছা ঠিক আছে, তুমি দরজা লাগাইয়া যাও। ও, জোরে গলায় যদি মাতিলাই তে বেশি জোরে মাতিলাইছি, অত চিক মাররাম কেনে? হুনো, আমি সারাদিনর লাগি যাইতাম অফিসো। সকাল সকাল তুমি আমার মাথাটা নষ্ট করিও না। আমার মাত তুমার ভালা লাগে না? আচ্ছা, কও চাইন, কার মাত কার মাত তুমার ভালা লাগে? কার মাত তুমার কাছে মধুর মতো লাগে? আমার মাত তুমার যেহেতু ভালা লাগে না। ইদানিং আমি দেখরাম তুমি 9টা, 10টা না বাজলে বাড়িত আও না, কিন্তু অফিস শেষ অই যায় তুমার 6টার সময়। অত সময় তুমি কার লগে থাকো? কিতা করো বাইরে? 6টার সময় আমার অফিস শেষ অই যায় না? তুমারে কে কইছে যে 6টার সময় আমার অফিস শেষ অই যায়? আর টাইম ধরিয়া ধরিয়া কিতা অফিস শেষ অয়? হুনো, 6টা পর্যন্ত অফিস থাকে, 6টা পর্যন্ত মানুষ আওয়া যাওয়া করে, এর বাদে কিতা আমরার গুছানি টুছানি থাকে না? এরপরে আমি আস্তে আস্তে তো আমার প্রমোশন বাড়ে, দায়িত্ব বাড়ে, আমার তো কামও বাড়ে। অফিস 8টা, 9টা, 10টাও বাজতে পারে, ইটা তুমি ধরতা পারতা না। আর ওগু ধরি আবার তুমি সন্দেহ কররায় কেনে? ও, তুমার অফিসো কাম আছে, তুমার এখন প্রমোশন অর, তুমার দায়িত্ব বেশি অই গেছে না নি, এর লাগি 9টা 10টার সময়। এরে হুনো, 9টা 10টার সময় তুমি অফিসর কাম বালা শেষ করি যাও। আইয়া কিতা করো? কিতা করো? তুমি কাপড়টা চেঞ্জ করি, আত মুখটা বালা করি ধও না, ধওয়ার আগেও আমারে ভাত লওয়ার লাগি কও, আমি ভাত লইয়া দেই। বুবা মাইনষর লাখান ভাতগুন খাও, আমার লগে যদি দুইটা কথা মাতো তুমি। আইয়া ফট করি বিছনার মাঝে হুততে না হুততে তুমি নাই, তুমার আর কুনু খবর পাওয়া যায় না। আমিও তো একটা মানুষ নানি, আমারও তো মন চায় যে আমার জামাই আমার সুখ দুঃখর দুখান মাত মাতিতো, আমার লগে একটু সময় কাটাইতো। আমার তো ই কপাল নাই। তুমার কপাল থাকবো কিলা? তুমি কিতা সুখ দুঃখর কুনু মাত মাতো নি? মাতো তো খালি তুমার, আমার আব্বায় কিতা করছইন, কিতা করছইন না, কিতা খাইলাইছইন, কিতা চাইছইন তুমার গেছে, খালি তো তুমি অতা মাত মাতো। তুমি যদি বালা মাততায়, তে আমিও তুমার লগে বালা মাততাম অনে। আর অফিসর কথা কইরায়, অফিসো কত ঝামেলা থাকে, আমি টায়ার্ড থাকি, একটা পেরেশানি থাকে আমার। এখন আমি বাদ অই গেছি, আমার কুনু মাতও এখন আর তুমার ভালা লাগের না। তুমার ঘরো তুমার বাপে আমারে জ্বালাইরা, আর ইবায় তুমিও জ্বালাইরায়। সকালে ফট করি ঘুম থাকি উঠিয়াও যাও গি কামো, কাম থাকি বাসাত আও, আর কুনু কাম নাই। বউ যে এগু আছে, এগু যে মূর্তির লাখান আছে, দেবতা। রাখছো বানাইয়া। সীমা, হুনো, বুঝার চেষ্টা করো। আমি অফিসো যাইরাম, তুমার যদি কুনু মাত কথা থাকে, তে তুমি রাতে আইলে মাতিও। অখন তুমি আমারে ঠান্ডা মাথায় যাইতে দেও, প্লিজ। বাহ, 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 বাহ। কি সুন্দর, এ? কি সুন্দর সংসার কররাম আমি। মাটির সংসার কররাম। আমার জামাই এখান কথা হুনইন না। আমার হউরে আমারে উল্টা পাল্টা কথা কইন। এর মাঝে আস্তাটা দিন বান্দির লাখান কাটা লাগে। না, আমার ই কপালো আর শান্তি নাই। আমার জীবনে আর সুখ অইতো নায় রে আল্লাহ। আমার কপাল, আমার জামাই ভালা নায় তে আমার সুখটা দেখতো কে? কিতা কিতা দিল দেখছে। মিঠার কুনু ফোকাসও নাই। হ্যাঁ? বেলফুয়া গরু রইছে না কিতা? না, আটা চাইতো নাই। চিনির কুনু বংশও নাই। একবারে ঠিকঠাক হাঁস লিখা দিয়া গেছে কি বেটি। বেদনা কমার কথা আছিল। অখন মগজর বেদনা বাড়ি গেছে। কিতা করমু? হায় রে নসিব, ভাত বার খাইতাম না। আমার নসিবও নাই, শান্তি নাই। আমার মৃত্যুর মা থাকলে আমারে খেয়াল করে দিল। খাইতাম না। থাকউক, আমার নসিবো লইয়া আইছি, আরে, হায়, গেলাগি হেলে গো, তখন আমারে থইয়া, আমি অখন উষ্টায় উষ্টায় আমি কই যাই না। তুমি কিতা বিন খাই দিছো? ওই গো, বিড়ি খাইতে হইছে। আমি ফুটা পানি আনিয়া দিই তোমারে। ওই, ওই, ফুটা পানি। ওরা পানি দাও। দিরাম, একটু ধৈর্য ধরো। আমারে পানি লইয়া আইবার দেও। ফুটা পানি দাও। হ্যাঁ? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। গিট্টুর বউ গো! ও গিট্টুর বউ! গিট্টুর বউ কই গো? গিট্টুর মা? গিট্টুর মা গো! আমারে পানি দেওয়ার কথা কইছো। ও গিট্টুর মা! হ্যাঁ? আমি কিতা দেখলাম? আমি কিতা হুনলাম? ইয়া আল্লাহ, আমি তো কিতা হুনলাম? গিট্টুর মা গো, তুমি কিতা লাগিয়া আমার নাম আমারে কও চাই? আমারে বদনামি বানাইরায়। আমার ফুয়ার গেছে বদনামি বানাইরায়। আমার ফুয়ার বউর গেছে বদনামি বানাইরায়। কেউ বিশ্বাস করে না। ইয়া আল্লাহ, আমি আইজ হুজুর হুনছি তুমার কণ্ঠ, তুমি আমারে আঞ্জা কইরায়, বিড়ি খাইছো নি, পানি আনতাম নি? গিট্টুর মা, তুমি কেনে আও? কেনে আও, আইয়া আমারে কান্দাইয়া যাও। গিট্টুর মা গো, তুমি ইলা হারাইও না, আমারে বদনামি বানাইও না। গিট্টুর মা গো। ইলা আইও না গো, গিট্টুর মা। গিট্টুর মা গো, গিট্টুর মা, তুমি ইলা হারাইও না গো। কিতা অইছে আব্বা? একটু থাকিয়া বইতাম পারলাম না। তানরে বিদায় দিতে না দিতে আপনার আবার কান্দাকান্দি শুরু অই গেল। চিল্লাচিল্লি কিতা অইছে? ইতা করা কিতার লাগি? কইলে তো গো মাই বিশ্বাস করতা নায়। মাই গো, তুমার বিশ্বাস অইতো নায় গো। তাইন আবার আইছলা গিট্টুর মা। জি? আমার গিট্টুর মা আইছইন, আমার গালো আত দিয়া কইরা, "ওগো, তুমি বিড়ি খাইছো নি, পানি দেই।" কুন দিনে উঠা, সত্যি কইরা রে পুত, মিছা মাতরাম না, হাছাউ কইরা, হাছাউ কইরা। পাগলর পাল্লাত আমি পড়লাম। ও আল্লাহ, তুমি আমারে বাঁচাও, আমারে রক্ষা করো আল্লাহ তুমি। আব্বা, আপনে তো বাইচ্চা না, আপনে তো বাইচ্চা না, হুরুতা না। হুরুতারে মানষে ওলা চউখে চউখে দেখিয়া রাখে। আপনারে আমি আর কত, কত কইতাম, আমারে আপনে কউক্কা, আমারে আর কত আপনে জ্বালাইতা। আপনার কিতা সমস্যা? আপনার কিতা মাথা একবারে গেছে গি নি? সমস্যা অইছে নি মাথা? আমার অখন তো আপনে বুঝউক্কা। ছি, ছি, গো মাই, আমার মাথা গেছে না গো মাই, তুমার গেছে গেছে। আমি তুমার গেছে পাগল, আমি তুমার গেছে ভালা নায়, ঠিক আছে? আচ্ছা, আমার হরি আইবা কই থাকি? তাইন তো মারা গেছইন। মরা মানুষ আবার আইয়া উঠিলা আব্বা। ইখান আমি ইখানে কেউ বিশ্বাস করতো নায়। আচ্ছা রে, আচ্ছা, বিশ্বাস করার দরকার নাই। আমার বাবু আমার গেছে থাকো, থাকো তুমার ঘরো। এখন বারাই যাইরা কই? আপনারে কইলাম দুপুরে খাইয়া যাইতা। আমি পাগল তো, পাগলর বাড়ি লাগে না, খানি লাগে না, ঘর লাগে না। আমার দুই চউখে ভাই যাইবো, ভাই যাইবো। যাইয়া গিয়া ভালা থাকো। ও আল্লাহ, আমি কিতা করতাম? আমার আসলে আর মাথায় কাম করের না। ই সংসারো আমি তানরে কইছি তানর আব্বার একটা বিয়া করাই দিতাম। তানর আব্বার একটা বিয়া, বাইরে আবার কার লগে এখন মাতরা? রে আল্লাহ, আমি এক মহা যন্ত্রণার মাঝে পড়ছি। ও মাই, সীমা, কই বেটি মাই? ও সীমা। আসসালামু আলাইকুম। ভাই ভালা আছইন? ও, জি, জি। কিতা কথা, বাড়ির অকল ভালা আছইন? আলহামদুলিল্লাহ। কুনু সমস্যা অইছে না তো আইতে? বিয়াই, আইজ দুইটা দিন ধরি ফুরির লাগি খুব বেশি জানে টানের। অউ কইতে এক চক্কর দেখিয়া যাই ফুরি গুতারে। আইতা না নি বিয়াই, কউক্কা চাই। আইতা, ফুরির বাড়ি আইতা না তে কুনানো আইতা, কউক্কা চাই। আর বাপ যুদি ফুরির বাড়ি না আয়, তে মায়া জমে না? আপনার তো এক মায়া। গত হাপ্তাত আইয়া গেছইন। অউ অনে আবার আইছইন। আপনার ই এক আদিল কিলা মায়া। ফুরিরে না দেখলে বুঝা যায় আপনার যেমন শ্বাস প্রশ্বাস বন্ধ অইযায়। বিয়াই কিতা, আমি ঘন ঘন আওয়ায় কিতা কুনু বেজার উজার নাকি? দেখো চাইবা সোনা, বিয়াইয়ে দেখার কথা কইলা, আমি বেজার উজার? না, অউ কথার মাঝে একটু বেজার বেজার গন্ধ পাইছি আর কি। না, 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 বেজার অওয়ার কুন্তা নাই, আপনে আইলে ভালা, আমি আরো খুশি অই। আপনে আইলে আরো ভালা বুলে আমার খাওয়ার সৌভাগ্য জুটে, আমি খানির অর্ডার দেওয়া লাগে না। কে আইছো? আব্বা! ও আব্বা, তুমি আইছো নি? ওই রে পুত, আইছি। ইয়াল্লা, কোন সময় আইছো? অউ তো আইছি, বিয়াইর লগে মাতরাম। ঘরো যাইতা না নি আব্বা, হে? আচ্ছা, যাইমু, ঘরো যাইমু। মা, তোরে তো দেখাত আইছি বেটি, জানোস না নি, আব্বায় তোরে না দেখিয়া থাকতাম পারি না রে। বড় ভালা লাগে, বড় সুন্দর লাগে, বড় খুশি অইছি। হ্যাঁ, বিয়াই যাইছইন। বেটিয়ে তো দিয়া আপনার গলাত ধরছইন, আমার ইয়া সুন্দর লাগে, খুশি অইছি। এ আমার জানের টুকরা, বিশ্বাস করউক্কা বিয়াই। আপনারা কিছু দিছি সঙ্গে, নাইলে আমার ফুড়িরে আমি যদি একদিন না দেখি নানি, বিশ্বাস করউক্কা আমার কানুনি একবারে বন্ধ অইতো। ও আব্বা, আইছো যেহেতু নানি, তুমি দুই দিন থাকবায়। তুমি যদি না থাকো, তে কিন্তু আমি রাগ করমু। ও দেখো না আব্বা, তোমার দামান ও সকালে উঠিয়া যাইন, আর 10টা ছাড়া ইদানিং বাসাত তাইন আইন না। 10টা না বাজলে আওয়ার মনে তানোর সময় অয় না। গপ করারও কেউ পাই না, সারাটা দিন একলা একলা ঘরর মাঝে বুবার লাখান পড়ি থাকি। তুমি আছো দুইটা দিন আমার লগে থাকবায়, হি আব্বা? ও হুনো চাই মাখাল ফুড়ির মাত, আমি দুই দিন থাকমু কিলা বেটি, আমার ইবায়দি ঝামেলা আছে নানি। হায় রে হায়, ও তুই যে এখনো কোনো ছোট রইছস, তোরে যে বিয়া দিলাইছি, ইখান তোর মনো নাই। আচ্ছা রে পুত যা, আব্বা আইছি যখন একদিন থাকমুনে, আর গপ করার মানুষ পাইতে না কেনে, আমার বেয়াই আছইন নানি, বেয়াইর লগে গপ করবে। দেখরায়নি কারবার, আমি আরো বেটিরে মাঝে মাঝে ডাকি, একলা সময় বেটির কাটবো, বালা গপসপ করিয়া সময় যাইবো। বেটি আরো বিরক্ত অয়, অনে বেটির বাপর গেছে কয়, গপ করার মানুষ বুলে পায় না। কে গপ করতা? আমার হউরে নি? আল্লাহ মাবুদ, আমার হউরে আমারে সারাদিন কামের ফরমাইশ দিতে দিতে শেষ অইলে না আমার লগে গপ করতা। ও বেটি, বাবারে চা দেও। ও বেটি, বাবারে রুটি দেও। একটু পরে পরে দুখান বিস্কুট দেও গো মাই। এক গ্লাস পানি খাই বিস্কুট খাইয়া। তানোর বুলি ডায়াবেটিস, এখন ডাক্তারে কইছে ঘন ঘন একটু পরে পরে খাওয়া লাগবো। তো বেটি ঘরখান হুরছো না, ওই দেখো অনর মাঝে ময়লা। তো ওই দেখো, ওখানর মাঝে কিতা লাগি রইছে। সারাদিন ও ওটা ফরমাইশ দেও। না, না বেটি, ও কিতা কও গো মাই? আমি আরো বিয়াই, বেটির সময় কাটে না, একলা বালা লাগে না, তেত্তো তেত্তো লাগে। মনো করি যে একলা যখন, তে একটা উচিল্লা ফুরসতে ডাকি কান্দা খানো যে গপসপ করলে মন খান বালা থাকবো। আমার কান্দা খানো, ও একটা হুজুর মাঝে যে একটা চা দেও। অখন আমি যদি ডাকি, বেটির গপর লাগি মানুষ পাই না, তে আপনারা যদি মিছা জিনিসটা কিলা লাখান লাগে না? না, না, বিয়াই, আপনে বুঝছেন না। আমার তো বদনাম হওয়া শুরু করছে। না, না, এই কিতা মাতইন আপনে? আপনে তো ডাকিয়াও আনতা দেন। আচ্ছা, আপনে কিতা মাততা ফুয়ার বউর লগে? ও এখান উচিল্লা লই না, যে আপনে একটু চান, ও তা কর, ও তা কর, ও তোর তো মাত। আমার যদি নাতিন হুসাইন থাকতো, তে তো আমি ওগুর লগে খেলাধুলা করলাম না, বেটিরে আর ডাকলাম না। বেটিও একলা, আমিও একলা। গফর তো আর কুনতা নাই, অনে তো কইতাম ওই যে ওটা চা দেও। আমার কান্দা কাছে আইলা, শরীর সরফরা থাকলো, হাত পা লড়লো, মন মরা তো নেই, একটা নাম ফুরসত। ওই, তুমি কেন অন্য বাই নিও না? আচ্ছা, আমরা করো। আচ্ছা, আচ্ছা, আও, আইও, বেন। আব্বা, আও, নিও, আমার রুমো। বিয়াইর লগে বইয়া একটু মাতি। তাইন ও বাইদি যাইবা, তান রুমো দি যাইবা। তোমার লগে আমার কত মাত আছে জরুরি, আও। তে বিয়াই আমি আইলাম। আও। আইলাম, বইয়া মাত। হায় রে কারবার, দেখলায়নি অবস্থাটা। অত মায়া করি অউ বেটিরে, আমার একমাত্র ফুয়ার বউ আর আমার একমাত্র ফুয়া, দুইজন মানুষ, আর তো আর কেউ নাই। কইলজা খুলিয়া মায়া করি, কিন্তু অউ ঘুরি ফিরি আমর গাছর বাকল কাঠলো গাছো লাগে না, আর কাঠলো গাছর বাকল আমর গাছো লাগে না। কথাটা কাজে কর্মে একবারে হাছা। গিট্টুর মা গো, তুমি বড় শান্তিতে ঘুমাইরায় রে গো, আমারে চাইও রে বাসাইয়া। তুমি শান্তি থাকো, আর আমার লাগি দোয়াখান করিও। আমি অশান্তির মাঝে থাকি থাকি যাইতাম অইবো দুনিয়া ছাড়িয়া, এছাড়া আর পথ নাই। আও, বাবা। হায় রে হায়। ইতা আনাত গেছলা এখানে? খালি হাতে কিলা আইতাম তোর? ও আব্বা, হ্যাঁ। জানো নি, হ্যাঁ। ও যে একটা পেঁপে গাছ লাগাইছি না, ওই যে কইফল গাছ। ও। ও কইফল গাছ নানি একটা কইফল আইছে, আব্বা, পাকনা একবারে। আচ্ছা। আমার জানে চাইছে না আমি এগু খাইতাম, আমি কই আমার আব্বা আইবা তো, ও সপ্তাহের ভিতরে আমার আব্বা আইবা, আমি ফ্রিজে রাখি দিছি। আমি তোমারে কাইট্টা আইনা দেই। আরে গো, আমার দামান্দরে লইয়া, বিয়াইরে লইয়া খাইলে না, ইটা তো আমরা বাড়িত কত তো আছে বড়া। আব্বা, তুমি কিতা মাতো ইতা, হি? কইফল একটা পাকছে, আইনা কাইট্টা দিলাইলে তো আমার হউরেও খাইলিবা, আমার জামাইও খাইলিবা। তারা কিতা কিচ্ছু চিন্তা করবা নি আব্বা? চিন্তা তো করমু আমি, কারণ তুমি আমার বাবা আর আমি তোমার ফুড়ি। আমার ভিতরে আমার গলাদি কুনতা নামবো নি আব্বা, তোমারে না খাওয়াইলে? তাও আমার গাছর পয়লা ফল, আমি কিলান খাইলিতাম? কিচ্ছু মাততো না, আমি কাইট্টা আইনা দিরাম, চুপচাপ খাইবায় অখন। হুন গো মাই, আব্বা একটা কথা কই, ঘরো থাকতে তুই আমারে বাছি বাছি খাবাইছস, কুনানো কিতা খাইতাম, কুনানো কিতা না খাইতাম, সবটা তুই নজর রাখছস। কিন্তু অখন গো পুত, তোর হউর অইলে গিয়া তোর বাপ, তোর হউররে তুই মায়া করিস, আর তোর হউরে যদি একবার আত উঠাইয়া তোর লাগি দোয়া করিল নানি, মনো করিলা তুই একবারে ফারাই গেছস। তো আমার বদলা অইলো তোর হউর, হউররে মায়া করবে, সবতা পাইবে রে পুত। তোর কথাটা হুনিয়া আমার ভালা লাগছে না, তুই বেজার অইবে করি আমি কইছি না, কিন্তু ইলা কওয়া ঠিক নায়। কিতা যে মাতো আব্বা, তুমার মায়া আর আমার হউরর মায়া একখানো কররায় নি? তুমার মায়ার আধাখান যুদি তাইন আমারে মায়া করতা, অউ যে আমি ঘরো আছি, ই ঘরো আমার কুনু কাম নাই, কিন্তু আমার শ্বশুরে আমারে একটা সেকেন্ড বইতে দেখতে পারইন না। আমি যুদি এত হুতলাম, তে "ও বৌমা কই গো, আমারে এক ফুটা চা দেও।" তে 5 মিনিট বাদে আইলা ঘরো, আইয়া কলিং বেল টিপা মারবা। 1 সেকেন্ড লেট অইলে মুখ এখানরে একবারে কালা করিয়া, ইন্দার করিয়া কইবা, "কিতা গো মা, এত সময় কিতা করাত আছলায়?" ও আব্বা, আমার ই সংসারো কুনু কাম নাই, কিন্তু যত কাম নানি আমার শ্বশুরের আমার করা লাগে। আমার শ্বশুরে আমারে এক জারাতা শান্তি দেইন না আব্বা। ও কিতা মাতলে বেটি পুত, আমি কুনতা বুঝলাম না। আমি বেয়ে যে তোরে বারবার ডাকইন, তো মায়ার ডাক ডাকইন, তোরে মাতাইবার লাগি ডাকইন। হুন, এক আতে তালি বাজে না। তুই তোর হউররে যুদি মায়া করস একবার, বেটায় করবা তোরে 10 বার। বুঝছস নি কিতা কইছি? বাপের মায়া নিতে অইলে নানি, আমারে যেলা তুই মায়া কররে, আমার জানটা তো তোর বাড়িত থাকে। অলাও তোর হউরের থাকবো, খালি তুই মায়া করিয়া দে। আর কেনে তুই কথা কইলে কিতার লাগি? তোর মা আমার বাড়িত একবারে গরুর গোবর লাগাইয়া ধান, কুনু সময় পান্তা রাইন্দা ভাত খাবাইছইন। আস্তা গাঁও মাইনষে এখনো তোর মার মাতে। আর তুই অউ বেটির ফুড়ি অইয়া তুই কিলা ইখান কইলে আমি কুনতা বুঝছি না। আব্বা, ইস, হি যুগ আছিল অন্যরকম, এখন এর যুগ আলাদা আব্বা। এরপরে ইগুন আমার মাটির ঘরো থাকা লাগে নি, ইগু তো পাক্কার ঘর, ইনো তো দুই কাম করার পরে আর কুনু কামই থাকে না সারাদিন। কিন্তু আমার শ্বশুরে আমারে দেখতে পারে না দুই চোখে। ইখান তোর মাথা তুলি হরা, ইখান তোর মাথা তুলি হরা। তোর মায় অত বড় সংসার আমার চালাইয়া গেছে, আমার সাতটা বইনরে বিয়া দিছি, অউ তোর মার খাতিরে, তোর তো কুন্তাউ নাই, এক জামাই আর এক হউর, ইতা মাত শুনতাম ইতার লাগি। সোনা পুত, আমার কথা বেজার অইস না, তোর হউরে আমার লাখান মায়া কর, দেখবে নে তোর হউরে তোরে কিতা করে, মাথাত লইয়া আটবো বিচারা। বাপ যে বাপ হোক, আর হউর যে হউর হোক, হউর কুনুদিন বাপর জাগাত আইতে পারতো না, কুনুদিন বাপর মায়া করতে পারতো না। এই তোরে যে কিলা বুঝাইতাম বেটি, তুই একবার মায়া করি দে। তো তুই যুদি তোর হউরর লাগি আঁটু পানিত লামস না, তোর হউর তোর লাগি গলা পানিত লামবা, বুঝছস? বেটা কে আছে? এক ফুয়া, ফুয়ার বউ তো, তুই তো বেটা বুড়ি। অইছে আব্বা, তুমি তো আইছো, দুই দিন তো থাকবায়। দেখবায় নে, আমার শ্বশুররে আমি যতখান মায়া করি, তার প্রতিদানও আমি নি পাই। ঠিক আছে, আমি তো থাকমু, কইছিলাম একদিন থাকতাম, দুই দিন থাকমু। আমি দেখমু তোর দোষ না তোর হউরর দোষ। তবে আমার একটা কথা রে পুত, তোর হউররে আমার লাখান দেখিস, আমারে যে নজরে দেখস, তোর হউররে অউ নজরে দেখিস। আচ্ছা আব্বা, আমি সবটা হুনছি, সবটা বুঝছি। এখন আমি তুমারে অউ কইফল অউ খাইতে না দিলাম, তুমি অগুতা বইয়া খাইলাও। না রে পুত, না। ই কিতা কস কছাই? আমি বিয়াইরে লইয়া বইমু, বইয়া বিয়াইরে লইয়া গপ করমু, তুই অনো খাইট্টা লইয়া আইবে, আমরা দুই ভাইয়ে বইয়া খাইমু, বুঝছস নি? তাহলে তুই খাইতায় নায়। আর তুই খাওয়া বড় কথা নায় তো, আমি আইছি বিচারার বাড়ি, বিচারারে লইয়া আমি খাইতাম, বিচারায় আমারে লইয়া খাইতো, বুঝছস নি রে পুত, কিতা কইছি আমি? আচ্ছা, তে যাও বাবা, যাও, আমি লইয়া আচ্ছা, তুমি লইয়া আইও, আমি বিয়াইরও না আছি। আর অনো মিষ্টি আছে, অত বিয়াইরে দিও বার করি, দইও আছে। কেউরে আমার মনের কষ্ট বুঝাইতাম পারি না, কেউ আমারে বুঝে না। না আমার বাবায় বুঝে, না আমার জামাইয়ে বুঝে। আমার শ্বশুরে যে আমারে বালা পাইন না, ইখান আমি কেউরে বুঝাইতে পারতাম না। তারপর ভাতিজা নি বা? জি, জি, ভালা আছো নি? কই থাকি আও? অফিস থাকি আইলাম। অফিস থাকি আইরায়, ভালা লাগে রে বা। চাকরি করো, চাকরিয়ান বেটা। দেখলাম তুমার হউর আইছইন। কে? আব্বা আইছইন নি? ওই বেটা। জি আল্লাহ, কুন সময় আইছইন আব্বা? ও আমি দেখছি একটু আগে গিয়া হামাইরা তুমরা ভাই। আরে ও গত সপ্তাহে তো দেখলাম যেমন আইছইন। জি, গত সপ্তাহে আইছইন। তাইন তো সপ্তাহে সপ্তাহে। ও আচ্ছা, আচ্ছা। গত সপ্তাহে আইছইন। জি। ও আইজকু আইলা। ভালা রে বা। তুমার হউর তুমারে বেশি ভালা পাইন, মায়া করইন, জি। এর লাগি আই। জি, চাচা। তুমি তুমার হউর বাড়ি কয়বার যাও বা? চাচা, কিতা কইতাম চাচা, তাইন তো কইন যাওয়ার লাগি, কিন্তু আমি তো যাইতাম পারি না চাচা, আমার নু অফিস করা লাগে, অফিসো তো ছুটি পাই না চাচা। তুমার অফিস, তুমি ছুটি পাও না, তুমার বাপর তো কুনু কাম কাজ নাই। জি না, তাইন তো কুনু কাম কাজ। তো তুমার বাপ যাইন নি? জি না, তাইন যাইন না চাচা। ও, ভাতিজা, এখান কথা কই, জানি না তুমি কিলা নিবায় কথাটারে। তুমার হউর যেলা ঘন ঘন তুমার বাড়িত আইন, তুমারে দেখার লাগি অউক আর তান ফুড়ি দেখার লাগি অউক, ইলা ঘন ঘন আইলে একটা সমস্যাও আছে। সমস্যা আছে? কিতা সমস্যা চাচা? আমার হউর আমার বাড়িত আইবা, ইনো সমস্যার কিতা আছে? তুমার অবশ্য ইনো কুন্তা করার নাই, তুমি তুমার হউররে তো নিষেধও করতায় পারতায় না। জি না, চাচা। সমস্যাটা অউ জাগাত, কুনু ফুয়া ফুড়িন্তরে যুদি তুমি বিয়া দিলাও, আর তার হউর বাড়িত তুমি বেশি যাওয়া আওয়া। এক অইলো গিয়া নিজর ওজন কমে, দুই নম্বর অইলো গিয়া ফুড়িন্তর একটু সাহস বাড়ি যায়, তখন সংসারো একটা অশান্তির সৃষ্টি অই যায়। কেনে চাচা, আপনে আপনাদের ই কথা কইলা? আব্বায় কুনতা কইছইন না আপনারে? তুমার আব্বায় কইছইন না, তবে কিছু আচরণে অউ জিনিসটা বুঝি। চেষ্টা করইন বারা বারা থাকতা, সময় কাটাইতা। আবার দৌড় মারি ঘরো যাইন গি। কইন, "আমার ফুয়া আর বউ গুতা একলা রে বউ। এহতগু নাতিন অইলে তো গপসপ করলা নে। সময় কাটাইতো কিলা, আমি যাইগি।" আবার দেখি কত সময় বারই যাই। নিশ্চয় ঘরো গিয়া বেশি সময় হয়তো কাটাইতা পারইন না। বউয়েও হয়তো সামনাসামনি আর না, গপসপ করইন না, অখানর লাগি। এর লাগি কইরাম, যে সময় হউরর লগে সম্পর্ক সুন্দর অইবো, তখন কিন্তু সংসার সুন্দর অইবো। চাচা, চাচা, এক কাম করি চাচা, আমি তো অফিস থাকি আইছি না নি, বাক্কা টায়ার্ড অই গেছি। তে আমি যাই গিয়া, এর মাঝে আবার আমার হউর আইছইন, আমি বাড়িত যাই চাচা। যাইতায় যাও রে বাবা, তবে এখান জিনিস খেয়াল রাখিও, তুমি তো শিক্ষিত ফুয়া, তুমার বাপর মনো যাতে কষ্ট না পড়ে, তুমার বাপরে তুমি নাইলে খেয়াল রাখিও। আরেক জিনিস কইয়া দিলাম, ই বয়সো মানষর মন দুর্বল থাকে। এক অইলো গিয়া তুমার মার লাগি তানর আলাদা একটা টান, ভাবিরও বড় টান আছে। কুনতা করার নাই, আল্লায় নিছইন গি। এখন বাপরে যত পারো একটু সঙ্গ দিও। সংসার তো তুমারউ বেটা, তুমি তুমার বউরে লইয়া, তুমার আল্লায় বাইচ্চা কাইচ্চা দিলে তারারে লইয়া সংসার করবায়, তানর আর কদিন? যতদিন পারো একটু খেয়াল রাখিও। জি চাচা, আপনে যেখান কইছইন আমার মনো থাকবো। আর এছাড়াও আমি আমার আব্বারে আমি যতখান পারি আমি খেয়াল করার চেষ্টা করি। অনেক সময় অথবা আমার অফিস ব্যস্ততা সবটা মিলাইয়া আব্বারে অত বেশি খেয়াল করতাম পারি না। তবে আপনার কথা যেহেতু আপনে কইছইন আমারে, আমি ইনশাল্লাহ চেষ্টা করমু পালন করার লাগি। জানি বেটা, তুমি শিক্ষিত বেটা, তুমারে আর অত কওয়া লাগতো না। জি চাচা। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কদরিছ ভাইয়ে বালা একটা ফুয়া জন্ম দিছইন, শিক্ষিত, সব দিক দিয়া বুঝে। আশা করা যায়। আমি কিতা কইছি কেনে? আমার নসিব অলা একলা একলা। জারি খাইমু, কুটা খাইমু, কুচা খাইমু, কথা হুনমু। অলা হুনি হুনি কাটাইতে অইবো বাকি দিনগুলা। কেউ কইতা না সব। বেটি অখন আর আইবানি, আর বিকাইবানি, কুনতা লাগবো। বেটি অখন বেটির বাপর লগে গফর। বেটির বাপরে অখন নাই বিডঙ্গর খানি দিবা। আমারে কইলেও পারে, না কইলেও পারে। তাহলে শরম। কারণ না ডাকে যদি আইনো বই থাকি, নিজর গেছে কিলা লাগান লাগে। না, মসজিদো যাই গিয়া। আজানর টাইম অই যায়। বক্কর মিয়ারে পাইমু। বেচারা অইলো গিয়া যুক্তির মানুষ। ওইটার গফ করতাম পারমু। আল্লাহ, আল্লাহ। ও বিয়াই, কিতা কররা একলা একলা বইয়া? ইয়াল্লা, ইটা একটু উমসা উমসা গন্ধ করে, ইটা রইদো উদো দেইন না নি? ঘরআলা যদি ঘরো না থাকইন, ঘরআলা না থাকলে ঘরে উজালা করে না, ঘরো খুশবু গেরান আয় না। হুনউক্কা, জামাইর খেয়াল বউয়েও রাখইন, আর বউর খেয়াল জামাইয়েও রাখইন। আমার তো বউ নাই, আমার কিতা ঘরো খুশবু গেরান করবো নি? আমার বিছনাত কিতা ফুল চন্দন করবো নি? আমি কিতা বালা থাকবো নি? আপনে তো জ্ঞানী মানুষ, বয়স কাটাইয়া বুড়া অই গেছইন। এক কথা কইবার আগে 100 কথার উত্তর বুঝতা পাররা। ভাঙ্গিয়া তো আর কইতাম পারতাম না, বিয়াই হকলতা। বিয়াই, ফুড়ি ইগুর তো বয়স কম নায় তে, আর আদরে আদরে শিয়ান অইছে, ও কুনতা বুঝেও যে না। আর আমারও নসিব খারাপ, আইজ যদি আমার বিয়াইন থাকতা, তাইলে আপনার ই অবস্থা অইলো না নে। তারপরেও বুঝি ফুড়িরে বুঝাইয়া যে রাখতে অইবো, বুঝাইয়া চালাইতে অইবো, বুঝছইন নি? বাচ্চা মানুষ। আসাইলা, এখান কথা স্মরণ অর নি বিয়াই? মনো আছে নি আপনে যে কইছিলা, ও বেটি, বাপর বাড়ি ভিটা ছাড়িয়া যাইরায়, বাপরে মারে ছাড়িয়া যাইরায়, অউ তুমার বাপ, অউ এন অইলা তুমার সবতা। বাপরে যেলা খেদমত করতায়, যতন করতায়, খেয়াল রাখতায়, অউ অনো তুমার বাপ মনো করিয়া খেদমত করিও, যতন করিও। বিয়াই, এমন খেদমত পাইরাম, এমন যতন পাইরাম, মার কুলো বাইচ্চা ইলা যতন আর খেদমত পায় না। তা হোক, আপনে যা কইছইন আপনার মতো, নিজর বাইচ্চা তো, এর লাগিও আগলাইয়া মাতরাম। আমি বালা আছি বিয়াই, আমারে আর অত খেদমত আর খেয়াল রাখা লাগতো না। বিয়াই, ফুড়িগুরে বদলা দিন না জানো। আর তো কইছলাম আমি আজকে যাইমুগি। না, যাইতাম নায়, আমি থাকমু। থাকিয়া ফুড়ি আপনারে আমার দামান বাড়িরে লইয়া একখানো বইয়া খাইমু আর মাতমু, আর ফুড়িরে বুঝাইয়া যাইমু। আশা করি ফুড়িরে মানবো আমার কথা। আর আপনে তো আছইন, আপনে বুঝাইয়া বুঝাইয়া রাখতা। কেনে বয়স কম কইছি না নি আগে, আর আল্লাহ দে, আল্লাহ দে শিয়ান অইছে আর কি। অউ একটু আগর লাগি আমায় করে। আপনে যদি বুঝাইয়া রাখইন, ইনশাআল্লাহ সবটা ঠিক অইবো। বিয়াই, আপনার মন মানসিকতা আমার গেছে বড় ভালা লাগছে। আপনার কথাবার্তা গেছে আমার গেছে বড় ভালা লাগছে। আমার কুনু অভিযোগ নাই বিয়াই। আমি যে ফুরির সম্বন্ধে আপনার গেছে বিচার দিতাম, আমি আর কিতা বিচার দিমু? কারণ আমি নিজেও তো দোষী। আমার বিচার আপনার গেছে গেছে। আচ্ছা, কউক্কা চাই। ফুয়ার বউর লগে আমি হউর অইয়া কিতা গফ করতাম, কউক্কা চাই। বেটির সময় কাটে না, একলা ভালা লাগে না। আমি বুঝি, আনমন আনমন করে। অউ আমি ডাকি, একটা ফুচফুচ মাছ দিই, যাতে শরীরে লড়াচড়া খায় বা আমার কান্দা কানো আয়। বা ভালা বুরা দুই এক গাল গফ করইন বেটির বাপর বাড়ি, আপনার বাপ করইন। বেটিয়ে মনো করইন আমি হিংসা কররাম, আমি জিদ কররাম, আমার হিংসা অর, জিদ অর। আসলে আর কুনতা নায়। অত লইয়া দেউক্কা চাইন, আপনার গেছে বুদ্ধ অই গেছে। ইখানো আমি আর কতখান ভালা থাকমু? থাকউক, যতখান কইছইন বিয়াই, আমি খুশি আছি। বিয়াই, ইতা বাদ দেউক্কা মন্ত্রী। কইলাম না নি, বারবার তো কইলাম, আল্লাহ বেশি করি দিছলাম ফুরিরে, মায়া বেশি করি দিছলাম। আর অউ শেয়ার করছি আর কি, বুঝেন না। আপনে একমাত্র মানুষ করতা, আপনারে আল্লাহ কইরা দিছি, আপনে বুঝাইতা, আপনে রাখতা। তে এক কাম করউক্কা, আইউক্কা অউ রুমো, একটা কয়ফল বুলে আপনারার গাছো পাকছে, অউ ফুরিরে রাখছে, কয় আব্বা আইবা যখন খাইবা নে। তো দুইও ভাইয়ে বইয়া খাইলমু নে, ফুরিরে বানার। কয়ফল? জি অয়। পাকনা কয়ফল নানি? জি অয়। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার গাছ তো অউ পয়লা প্রথম একটা কয়ফল বড় অইছে, পাকছে। আমি আর অউ আশপাশর বাড়ি ঘরো গিয়া ফুরুত্তারে বেটিন্তরে মাতাইলাম, হে রে, আমার গাছর পাকনা একটা কয়ফল, কেউ পারিয়া আনছো নি, পারিয়া আনছো নি? কেউ মানে অয় কইছে না, করা না দেখছিও না, গেছিও না। আমি আর বেটিরে মাতাইছি না, অউ চুপচাপ করবা। অখন দেখো চাই, আমারে তো কইতা না নি বেটিয়ে, বুলে পাকনা কয়ফল পারিলাইছে, আমি আরো মন মন ফেরাইছাম। অত আফসোস করছি, দেখলো কই, কয়ফলটা কি গিয়ে দিল। আইউক্কা, আমরা দুইও ভাইয়ে বইয়া খাইলমু নে, ফুরিরে বানার। আচ্ছা, যাও, কাছে যাও, কাছে যাও। তে আউক্কা বে, হ্যাঁ? আইও। যে যাও, কাছে যাও। আচ্ছা, আউক্কা। দেখছো নি কারবার? অউ কয়ফল গাছো বেটিয়ে গিয়া অউ কয়ফলটা পারিয়া কিতা আমারে মুখ কান্দি কইলা না, মাতাইলাও না, অথচ আমার আতর গাছ, আমার বাড়ির গাছ, আমি গার্ডিয়ান, আমি মালিক। আমারে না কইয়া বেটিয়ে পারিয়া আনিয়া লুকাইয়া রাখছইন, বেটির বাপরে খাওয়াইবার লাগি। অখন ঠিকউ খাওয়াইবো, তে বাপরে খাওয়াইবার লাগি যেহেতু বেটি লুকাইয়া রাখছস, আমি খাইলে তো বাপ যাওয়া বাদে মাতবা। কেন আমার যাওয়ারও দরকার নাই, মাতারও দরকার নাই। আমি যাইগি বক্কর মিয়ার গেছে। আমার মসজিদও বালা। খাবাও গো মাই, তুমার বাপরে তুষ্ট অইয়া খাবাও। দরকার অয় বাজার তনে আরো বড় বড় জিনিস আনো। ও আম্মা, ই কিতা মাতইন আপনে? কয়ফল আমি আপনারে কই থাকি দিতাম? কয়ফল আছিল একটা গো। আমার আব্বারে দিছি, আর আমার শ্বশুররে দিছি, আর আপনার ফুয়ারে দুখান দিছি, আমি এখান খাইছি। আর কিতা? না গো আম্মা, আমি আব্বারে দিছি গো আম্মা, আব্বারেও দিছি, আমার আব্বারেও দিছি, তানরেও দিছি। মাই গো, তুমার হউরে আমার খুব বেশি মায়া করইন, ইখান তো তুমি জানো। ফল ফ্রুট যে আছে নানি, ইটার প্রতি তার লালচ বেশি। দুই টুকরা বলন দিলাইলায় না কেনে? ও আম্মা, বিশ্বাস করউক্কা, আব্বারে আর আমার হউররে নানি আমি বেশিউ দিছি গো। আপনার ফুয়ারে দুই টুকরার আমি এক টুকরা খাইছি। আর আমি কুয়াই থাকি দিতাম, আপনে কেনে ইতা কররা? আমারে কিতা আপনে বিশ্বাস করইন না নি, হি? দূর ও পাগল। আমার ভাগ দিলাইলা না কেনে? আমার ভাগ যদি দিলাইতা, তে অত বেড়া লাগে না, আর তাইনও মন বেজার করি বইন না। আম্মা, বিশ্বাস করো গো আম্মা, আছিল মাত্র কয় টুকরা, এর মাঝে আমার বাটাও পড়ছে না, এক টুকরা গো আম্মা, বুঝার চেষ্টা করো। আম্মা, আম্মা, এরে, এরে উঠো গো। কিতা অইছে? বলো তো আম্মা আসলা। আম্মা আইয়া গেলা গো। এরে, এরে হুনায় নি তুমি? কিতা অইছে? আম্মা আইছইন গো। আম্মার লগে তো সীমারে মাতিছি। আসলে এনে। এরে, আব্বা হাছা কথা কইন। হাছা মাতইন আব্বা গো। তুমি আমারে যেলা ডাক দিছো, আমি তো মনে করছি কিতা না কিতা অইছে। ও, তুমি কইলে আম্মা আইছে। ওই গো, এরে। তুমি কিতা পাগল অই গেছো? না, না, আমি পাগল অইছি না। আমার শাশুড়ি আইয়া কইরা, আমি আব্বারে কইফল কেনে কমাইয়া দিছি। কইফল টুকরা, দুই টুকরা বেশি কেনে আমি আম্মারে দিলাম না, আব্বারে দিলাম না। ওটা কইরা গো। আমার ডর করে। হাছাও তার মানে আব্বা আম্মারে দেখইন। অয়, তুমি ঠিকউ কইছো। আব্বা দেখইন, আম্মারে দেখইন। আম্মা যেমন একবারে কান্দাত আইছইন তা না। তাইন বেশি চিন্তা করইন তো আম্মারে লইয়া, এরলাগি আম্মারে একবারে সরাসরি দেখইন। তুমিও হয়তো বা চিন্তা কররায় আম্মারে লইয়া, এরলাগি তুমি দেখছো। আর আমি দেখি, স্বপ্নে দেখি আর কি। দূরো, তুমি উল্টা পাল্টা মাত মাতিও না, শুনি। তোমার আম্মার মনে হয়, তোমার আম্মা রইছইন না, আমার মনে হয় তাইন জিন টিন অই গেছইন। আর নাইলে কিতা লাগি আমার স্বপ্নর মাঝে এখন আইতা? আইয়া আমারে তাইন কিতা আবল তাবল কইরা, আমি কেনে আব্বারে বেশি করি দিলাম না। আমারে খানির কথা জিগাইরা। আমার আব্বা কোন অবস্থা আছইন? তোমার আব্বার কান্দাত আমার দেখা লাগবো। মনে হয় আমার আব্বারে গিয়া তাইন সাতাইরা। দূরো, তুমি কিতা আন্তাজি মাত মাতো? তারা মুরব্বি দুইজন ঘুমাইছইন, অখন গিয়া তারারে আমরা ডিস্টার্ব। এরে হুনো, তোমার মারে দিয়া বিশ্বাস নাই। তোমার মা এখন আর তোমার মা রইছইন না। ইস। নামো, নামো, আমার বাপ গেছে উল্টা পাল্টা কথা অই যিবো। দূরো তুমি নামো। তুমি কিচ্ছু বুঝো না। ইস রে। তুমি আমারে আর কত, আর কত কান্দাইবায় কিতা? তুমি আর কত স্বয়ং আইবায়, স্বপ্নে আইবায়? কিতা গো, তুমি আমারে বেদিশা করিলিছো, আমারে পাগল করিলিছো কিতা? আমি কেউরে কইলে বিশ্বাস করে না কিতা। তুমি যে আমারে দেখা দিরায়, তুমি যে আমারে আইয়া মাতাইরায় কিতা। বিয়াই, কিতা অইছে? আপনে কান্দইন নি? কুন্তা বুঝলাম না। বিয়াই, আমার কান্দন ছাড়া কিতা আছে? আমার তো কান্দন দিন যায় রাইত যায় বিয়াই। আমি কিচ্ছু ভাই, আমারে কবে মাতাইরা। আমারে বালা বুরা জিকাইবো না। ও। খালি ধরাত গেছি আর ওটা হয়ে গেছি বিয়াই। ও, এর লাগি তো কই যে আপনে স্বপ্নে কুন্তা দেখছইন, এর লাগি তো কান্দরা। আমারে অত মায়া করে না। আর একটা কিতা করবো, কও চাই। আপনারা সীমার মাতছইন না, জান লাগে। ও, আমার কিচ্ছু করতে হবে না, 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 না। আমার আব্বারে দেখতে হইব। রাখো, রাখো। আল্লাহ। সীমা, আব্বা, সীমা। আব্বা, তুমি ঠিক আছো নি? ওই, বাবা, তোমার কিচ্ছু হইছে না তো? না, তোমার ওরে বেটি ঘুম তুমি কান্দা কি, বুবাইয়া বুবাইয়া কান্দা, আস্তা আমার ঘুম ভাঙছে দেখি বিয়াইয়ে কান্দা। ও বিয়াইরে বুঝাইরা। না, ঠিক আছে। হ্যাঁ? আমি আব্বার কথায় একমত। আব্বা, আম্মা ঠিক অয়। আরে আব্বা, আম্মা রইছইন না। আম্মা এখন অন্য কিচ্ছু হই গেছইন, নিশ্চিত জিন ভূত হই গেছইন। যার কারণে আব্বারও দেখা দেইন, আমারও দেখা দেইন, তানরেও দেখা দেইন। আপনারে লইয়া যাইবা কি, তাই না আব্বা? ই বাড়ি দোষী হই গেছে। হ্যাঁ, দোষী নায় বেটি। অস্থির হইও না, দোষী হই গেলা। মানুষ মরি গেলে কোনোদিনও জিন ভূত হইতে পারে না। আব্বা এক কথা কইতে হইব না। যে মায়ার মানুষ যদি চউখের পলক তনে আলি যায়, তো দেখো বুকুর মাঝে একটা কিতা খালি দুর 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 করে। ঠিক আছে? আর মায়ার মানুষ যদি মরিও যায়, তো তার লাগি একটা, ওই যে আত্মার একটা টান থাকে। আমি অনুভব করি তাহলে, ও ঘুমাইয়া, তুমি নিশ্চয়ই মনে করছো, ও আইয়া দেখা দিছো। মায়ার মানুষ কোনোদিন মরে না, আত্মার মাঝেও থাকে। ও বেটা, আমারে আমার বউয়ে পাগল করছিলা। এখান কথা কইব ভাই, দেখো তুমি, খালি যদি আমার ফুয়া লাগি তোমার খুব বেশি টান থাকে, যদি টান থাকে না, আর ঘরর ভাড়া থাকে, তোমার ঘুম লাগতো না। যদি টান থাকে, তোমার মুখে দি ভাত হামাইতো না। যদি টান থাকে, তোমার জানো শান্তি মিলতো না। ঠিক তদ্রূপে তো বলা, তোমার হরির লাগি আমার যে টান, তোমার হরির আমার লাগি যে টান আছে, কিতা করবো, আল্লাহ আলাদা করি লিছইন। কিন্তু চকুর সামনে তনে গেছইন কি ঠিক, মন তনে অন্তর তনে গেছইন না, যার কারণে দিন রাইতে দেখা দেয়। সারা জীবন একটা কথা মনে রাখিও, মায়ার মানুষ কোনোদিনও মরে না।